네, 너무 안 가는 것 같은데 이 핑계가 아니라 진짜 저 시골을 경영 저는 사실 어, 살에 들렸어. 아니 뭐 하는 게 아니라 살에 들렸어요 진짜. 나 방금 인생이 나 이상해요. 콧물도 났고 뭐 전체적인 감기는 다 나았는데 이 기침이 안 났는다? 아 기침 내가 패줌. 멋있습니다. 범기야 괜찮니? 네 괜찮아요. 음. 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 야, 야 우리는 이제 야 괜찮 아니.